స్మార్ట్ టీవీ న్యూస్ కు స్వాగతం. నా పేరు రజిత. అట్టడుగు వర్గాల అభివృద్ధి కోసం నిరంతరం పోరాడిన గొప్ప వ్యక్తి డాక్టర్ బాబు జగజీవన్ రామ్ అని, దేశానికి ఆయన చేసిన సేవలు ఆదర్శనీయమని చింతలపూడి శాసనసభ్యులు ఉన్నమట్ల ఎలిజా అన్నారు. మాజీ ఉప ప్రధాని డాక్టర్ బాబు జగజీవన్ రావు 113వ జయంతి ఉత్సవాలను పురస్కరించుకుని సోమవారం జంగారెడ్డిగూడెం ఎమ్మెల్యే క్యాంపు కార్యాలయంలో శాసనసభ్యులు ఉన్నమట్ల ఎలిజా ఆయన చిత్రపటానికి పూలమాలలు వేసి నివాళులర్పించారు. పట్టణ అధ్యక్షులు పిబిఎన్ చంద్రారావు అధ్యక్షతన జరిగిన ఈ కార్యక్రమంలో మున్సిపల్ చైర్పర్సన్ బత్తిన నాగలక్ష్మి పాల్గొన్నారు. కౌన్సిలర్లు, వైసీపీ నాయకులు జగజీవన్ రామ్ చిత్రపటానికి పూలమాలలు వేసి నివాళులర్పించారు. అనంతరం స్థానిక ఏలూరు రోడ్లోని జగజీవన్ రావు విగ్రహానికి పూలమాలలు వేసి నివాళులర్పించారు. ఈ సందర్భంగా శాసనసభ్యులు ఎలిజా మాట్లాడుతూ దళితుల అభ్యున్నతికి బాబు జగజీవన్ రావు ఎనలేని కృషి చేశారని గుర్తు చేశారు. అణగారిన వర్గాల అభ్యున్నతికి ఎన్నో పోరాటాలు చేసిన యోధుడు డాక్టర్ బాబు జగజీవన్ రామ్. ఆయన చేసిన పోరాటాలు ఇప్పటి తరానికి కూడా ఆదర్శప్రాయంగా నిలవాలని, ఒక మారుమూల ప్రాంతం నుండి నేడు ప్రపంచం గర్వించదగ్గ మహావ్యక్తిగా ఎదిగారని గుర్తు చేశారు. అందరితోనూ ఆప్యాయంగా బాబూజీ అని పిలిపించుకున్న ఆయన నడిచిన బాట, అనుసరించిన ఆదర్శాలు, చూపిన సంస్కరణ మార్గాలను గుర్తు చేసుకుంటూ ఆయన జీవితాన్ని నేటి యువత ఆదర్శంగా తీసుకోవాల్సిన అవసరం ఎంతైనా ఉందని ఎమ్మెల్యే ఎలిజా కోరారు. బాబు జగజీవన్ రామ్ గారి యొక్క జయంతి సందర్భంగా నియోజకవర్గ ప్రజలందరికీ కూడా శుభాకాంక్షలు తెలియజేస్తా ఉన్నాం. మన దేశంలో బాపూజీ అని పిలువబడేటటువంటి వ్యక్తులు కేవలం ఇద్దరు ఉన్నారు. ఒకళ్ళు మరి మహాత్మా గాంధీ అయితే, బాపూజీ మహాత్మా గాంధీ అయితే, రెండో వ్యక్తి జగజీవన్ రామ్. బాపూజీ అని పిలిపించుకున్నంత స్థాయికి ఆయన ఎదిగారంటే నిజంగా ఆయన యొక్క కృషి, ఆయన యొక్క పట్టుదల మనమందరం కూడా అర్థం చేసుకోవాలని మనం చేస్తూ ఉన్నాం. ఇప్పుడు మీ నగదు లావాదేవీలు చేయండి సురక్షితంగా, సింపుల్ గా. ఏ బ్యాంకు ఖాతాకైనా నిమిషాల్లో చెల్లింపులు చేయండి మీ భాస్కర్ ట్రావెల్స్ నుండి. దీనివల్ల చిల్లర సమస్య కూడా లేదు. మాకు ఇది కూడా ఈజీగానే ఉంది. ప్రతిరోజు 24 గంటలు ఎక్కడి నుంచి ఎక్కడికైనా నగదు రహిత లావాదేవీలు జరుపుకుంటున్నాము. ఈ లావాదేవీలు మాకు చాలా తేలిగ్గా ఉన్నాయి. నకిలీ నోట్ల ప్రమాదము లేదు. నగదు కోసం గంటల తరబడి నిలవాల్సిన అవసరం లేదు. భాస్కర్ ట్రావెల్స్, ప్రతిభా స్కూల్ రోడ్ మరియు బోసుబొమ్మ సెంటర్, జంగారెడ్డిగూడెం.